¡Ajá! ¡Ojo! ¡Ya voy, ama! ¡Ey! ¿Dónde vas con Cucho? ¡Cucho! ¿Ah? ¿Balamani? ¿Musta, Valeda? ¿Qué mi arrozaro salud? ¿Maku panasa tonala vale ruchinchu chunavi? ¿Andamayna a canu? ¿Tiene lo lichinchu pedabuli? ¿Senkamu vanti kantamu? ¿Sannani? ¡Oh, yama! ¡Ah! ¡Ambo tu padre, padre! ¡Idiot! ¡Madam! ¡Me ven chotle, madam! ¡Ey! ¡Tú no me! ¡Tú poni! ¡Ey! Naka? Ah, Chanan Kritorku Bagana Unadi, Kani Ipude, Lopala, Yakoro, Ganta Kotuchunadi. You rascal! Chip the Nipani, chip the. Idi Nata Pugadu, Ni Radasara, the Wahanaman Putukan and Ilputavana, Nenu Nipai, Latakanapata. Sexy lady. Yuvaka? Yuvaka? What? Ee vahanam pere mi? Oh, this? Yamaha. Yamaha? Oh, maa prabhula pere. Variki bhulokamulu entati gauravam. Hey, yenta sanugudu? Sanugudu kaadu Sugunavati. Neeku nijamu cheppuchunanu. Ee yuvakuniki inkoddi sepatlo maranamu sambhavinchunu. Hey, vaadi gurinchi neekenduku? Mundu nee future gurinchi nuvu aalochinchuko. Future anaga? Chusitva, Yamaha, Yamaha, Nadu. Ye mudu palikadu. Hey, what is this? Hey, my God, this is raging, man. Believe me. Hey, hey, you man. Oh. Hey, move. Hey, move. Hey, move. Hey, move. Chusitva, Yuvaka. Yamaha, Yamaha, no. Yamaha, Yamakuri gave it to me. Gulagula, gulagula. Ah, Inka Manam in the kicker. Yamo, Yama. Hey, Argentica will under Nivanek in Chessy. Chennai Churches International Child Labor Gang come down. Yana the pillar under me? Adukune Valaga chest and a Neranki? Ninu Cotter and Kadra? Yes, Sansar Bachanga, E. Pilla Pabalta Batkanano, Jail Papistanama, Ninu Machpalanama, Jivanta Gutupet Kotano. Yain't run, Nuvu Gutupet Kunedi. I'm going to go to the house. Gunde dada dada dolu vale mogi nadi. Rana mu vilavila kuttuku nadi. Vala vala edchiti ni. Kanniru jalapatamu vale pari nadi. Telusa. Koncho ekku ainattu nadi. Neenaku ardham ainattu unde. Nee vechatiki poyitivi mitrama. Andamaina ame momo. Amayakanga unde ame kallu. Naa kaallanu ame venta nadichela chesayi. Premaga gundelaku hattukunnadi. Thank you.
తాత మనవడా మన తక్షణ కర్తవ్యం ఏమున్నది శివయ్య చెప్పినట్లు ఐశ్వర్య మెళ్ళో రుద్రాక్ష మనం తీయవలనన్న మనం ఆమెకు సన్నిహితులం కావాలను అంటే ఇక నుంచి మానవ మాతృ వలె మనం కూడా వేషభాషలు మార్చుకోవాలి పొట్టైనది అది స్త్రీలది ఆహా ఏమి ప్రతిమ సౌందర్యం ప్రాణం పోసిన రమ్మను మించిపోవును కదా బ్రహ్మచారులు వాళ్ళు వాళ్ళు ఇది బాగుంది తీసుకోండి సార్ బట్టలు మార్చుకునే కదా అక్కడ ఉంది సార్ గుప్తా ఏమైనది తలుపు వేసి తిని గడియ మరిచి తిని ఈ దుస్తుల్లో మనం ఎలా ఉంటుంది అచ్చు మానవులలే ఉన్నాం మిత్రమా ఇదేం విడిపోయింది తాత ఏమైనది తాత తలుపు సందులో ఇరికిన ఎలుకవలే కీచుమంటి జరిగింది ఎలుగు కాదు నా వేలు భద్రము తాత అది లేనిచో నీ వీణ మోగబోవును సరే సర్లే దుస్తులు మార్చాం భాష కూడా మార్చాలి అవునవును ఓకే ఆల్ రైట్ ఇక్కడ ఇలాగే మాట్లాడతారు పదండి గదలేదు అమ్మ నా బంగారు బాతుల్లారా ఇంతకాలం ఏమైపోయారు గురు మీకోసం బస్ స్టాండింగ్ లో ముష్టివాళ్ళగా వెతుకుతున్నాను తెలుసా వలదు వలదు నీతో మాకు స్నేహము వలదు నీవు పరస్త్రీ వస్త్రములు ఒలుచుచుంటివి అంటే అది అదంతా మందు మహిమ గురు అవును అది సరే ఇంతకీ ఈయనెవరు కోటి మంది బ్యాచులర్స్ కాళ్ళ ఒక్కటి మొహంలో నూటి పడుతుంది ఆయన మా తాతాశ్రీ అప్పటికి ఇప్పటికి ఎప్పటికి బ్రహ్మచారి ఇంకేం చెప్పదు ప్రాబ్లం అర్థమైంది అయితే డాక్టర్ సమరం గారికి చూపించాల్సిందే వాడేవాడు ఒకే ఒక్కడు ఆయన పేరు చెప్తే చాలు ఈతరాని చేపలు కూడా ఎగిరెగిరి ఇస్తాయి యూ డోంట్ వరీ ఎంత ఖర్చైనా పర్వాలేదు ఆయన దగ్గరికి తీసుకెళ్లి పూచి నాది యూ డోంట్ వరీ అట్ ఆల్ ఎక్కువ ఊడిపోదు ఏంటి నీ చెయ్యి అవును ఎట్టప్పులు బానే మార్చారు ఇంతకీ ఆభరణాలు ఎక్కడ దాచారు ఈ సంచి కానీ మీ నెత్తి మీద బొచ్చే బాగాలేదు నాతో రండి మిమ్మల్ని సినిమా హీరోల్లో మార్చేస్తాను చూడండి బాబు మీ కత్తెర దెబ్బతో ముగ్గురు కేటప్పులు మారిపోవాలి ఏమి చేసినాను మా మీసం మాత్రం ముట్టరాదు మాకు పైన గురుగుము మా తాతకు మాత్రం కింద ఆ గడ్డము నిండుగా గురుగుము Look at this guy, keep your head on the wall. It's all day on with the phone. All you ladies, pick up. All alone and I'm back to the bone. Are you ready? So check out. ఏంటి తాత ఎద్దు పేడేస్తే తోక ముడిచినట్టు మొహంలో పెట్టా నాలుగు యుగాలుగా పెంచుకున్న బొచ్చు మీ దయవల్ల ఒక్కసారిగా గొరిగించుకోవాల్సి పోతే పోయిందిలే తాత ఏదో బొచ్చు మళ్ళీ పెంచుకోవచ్చు నువ్వేం ఫీల్ కాకు ఇంతగా చునపాలడేడి ఇక్కడే ఉండుంటాడు అమ్మో మన సంచి లోపల వాడు సగం మాత్రమే గొరిగాడు వీడి పూర్తిగా గొరిగాడు అమ్మో నా వీణ మాత్రం వదిలేశాడు వాడు నిన్న అబల మీద చెయ్యి వేసినప్పుడే వాడి సంగతి తెలిసినది వాడు ఎక్కడికి పోతాడు ఎముండా మెరిండా పదండ మీ అమ్మగారు ఏం చేస్తుంది లోపల మీకోసం పాలల్లో పురుగుల మందు కలుపుతుంది బూస్ట్ కలుపుతుందా ఏమిటో పిచ్చి మా లోకం ఎందుకో నేనంటే దానికంత పిచ్చి ప్రేమ గోవిందం రోడ్డు మీద ఉన్న మనల్ని ఇంటికి తీసుకొచ్చింది బంగారు తల్లి ఇది మా ఇల్లు ఎలా ఉంది ఇంకా చూడండి నానా వింటున్నావమ్మా ఎంఎస్ సుబ్బలక్ష్మి గొంతు ఆహా ఆ గాన మాధుర్యం వింటుంటే చెవుల్లో అమృతం పోసినట్టు లేదు నోట్లో పోసుకోవడానికే లేదు చెవుల్లో కూడా నమస్కారం నమస్కారం
అమ్మా ఆ యొక్క మధుర స్వరం వింటుంటే స్వర్గలోకపు అంచుల్ని తాకి వెనక్కి వచ్చేసినట్టు. మీ నాన్నగారికి సంగీతం అంటే పిచ్చి, చెవి కోసుకుంటాడు. మరి నాకేం వినిపించట్లేదే. ఆ సౌండ్ నేను ఒక్కడికి వినపడి ఏర్పాటు చేసుకున్నాడే. ఈయనకి బ్రహ్మ చెవుడు. బ్రహ్మకి చెవుడా? మా అమ్మ రామేశ్వరం. నమస్కారం అండి. కాసేపు టీవీ ఆపండి, అబ్బాయి మాటలు నాకేం వినపట్టలేదు. వీడికంటే సౌండ్ బట్టిలో ఉంది. విలు, మన పై పురుషుల్లోకి అద్దకొచ్చారు. ఏంటి పెళ్లి చూపులకు వచ్చారా? మొహమాట పడుతున్నట్టున్నారు. కూర్చోండి బాబు. ఏమండి, మన అమ్మాయిని చూసుకోవడానికి పెళ్లి వారు వచ్చారు. ఏమిటి, మీటర్ రీడింగ్ చూసుకోవడానికి వచ్చారా? దానికి ముగ్గురు ఎందుకే? అబ్బా, కోట్ల కోసం కాదండి, పెళ్లి చూపులకు వచ్చారు. మీరు కూర్చోండి బాబు. ఆయనకి కాస్త చెవుడు, ఏం వినబడి చావదు. నీ పేరేంటి బాబు? ధర్మ. ధర్మ? అతని పేరు రాజు. పూజ? అదేం పేరు బాబు? అబ్బాయి వీణ బాగా వాయిస్తాడు అనుకుంటాను. నాకు వీణంటే చాలా ఇష్టం. ఆ రోజుల్లో మా వారు కూడా బాగా వాయించేవారు. ఇప్పుడు రాగాలు శృతి తప్పుతున్నాయి. ఒక్కసారి మొహమాట పడకుండా వాయిస్తే నా చెవులారా వినాలనుంది. ఆ చెవులతో వింటారా? ఆహా, చెడతలు కాదు బాబు. వీణ రండి మన బయట.